偶來細路係創辦人去西班牙行了一轉當有名个聖地牙哥朝聖之路過後，正有个靈感。佢同2007年打造出這條恁靚个路線，為著愛這種經營个模式做得永續發展下去，佢兜就同當地人合作，愛大家共下維護、共下經營這方土地。同時乜同當地个店仔合作，帶動當地个經濟效益。這幾年呢，佢兜乜當煞猛个同步道推廣到海外。2019年，樟之細路還同偶來細路相互締結做友誼步道。在恁仔个合作下，樟之細路愛仰仔學其他所在个經驗，來推動這國家級个綠道呢？繼續來看錢美儀、蔡一輝个報導。 實在當多个馬步鳥，個個鳥眼，每隻花色都無共樣，還係位置一个。如今路線當受落个景點，最尾當遽个將面花色都補啊到，恁樣馬步鳥就看起來還較生活，還較得人惜。在這个工作坊肚，用个布料全部都係無愛个衫摎布，展現偶來細路環保永續个理念。 그리고 이제 재활용천으로 받아서 저희들이 만들기 때문에 환경에도 보탬이 되고 또 만드는 분들 가정의 수입에도 보탬이 되고 또 다문화 가정 여성들은 제주에 이제 이주해가지고 하는데 조금 적응할 수 있도록. 這下這工作坊係13婦女來負責个，佢兜經過訓練，利用有閒个時間做布偶打家訪。偶來基金會用這種方式，分婦女就業機會，乜進一步摎在地連結起來。 또 이제 그 완성하고 행복해하는 모습을 보고 또 원래 지나가시다가 저희 가방에 저희 물건이 달려 있는 걸 보면은 굉장히 그것도 뿌듯하게 보람을 느끼고 있습니다. 恁得人惜个商品，包尾會放入店仔肚，分人來買。恁樣這下做得選自家个偶來布馬，偶來基金會乜摎當多在地个店仔合作，推出各種偶來自家做个徽章、磁夾、鎖匙圈。恁樣行路个人就做得拿來做紀念品，也係等路，留下當好个回憶。 지금 있는 여기 있는 제품들 보시면 뭐 마을 주민분들로 구성된 협동조합에서 제주 원재료를 만들어낸 식품이라든지 아니면 손바느질해서 만든 뭐 친환경 제품이라든지 이런 제품들이 다양하게 들어가 있거든요. 그래서 그 소득이 지역 그 업체에 가는 것도 있고 除了紀念品，特色个等路，摎在地農民个結合乜無少。各種萋萋个柑仔、青菜這兜農特產品，都係濟州在地農民種个。偶來細路都路線安排好，乜特別經過這兜細店仔，恁樣在地農民生產个商品，會分還較多人客看著。 올레 패스를 통해서 그 올레페이를 사용하고 그 올레페이를 통해서 그 마을의 농산물과 음료들을 이제 구매할 수 있고요. 또 그 올레 패스 안에서 무릉 외갓집을 소개하고 있어서 도보 여행자들에게 무릉 외갓집을 소개하는 가장 중요한, 예, 역할들을 하고 있습니다. 偶來細路基金會摎當多在地个店仔合作，同時佢兜乜當跈等時代開發了這个올레 Pay，做得買東西用這个來減錢。這濟州島項總共有120零間个店仔做得用這个올레 Pass，係講尋毋著路乜毋驚，App裡肚還有電子地圖，做得連線GPS定位功能，分大自家做得隨時線上來看。雖然這下係韓文地圖，毋過這下係當秋天个這个開發英文版本。 그래서 그 안에 패스포트 기능, 그러니까 도장 찍는 패스포트 기능도 넣고, 그다음에 이 길에서 식당이나 카페나 뭐 도서관이나 이런 전방들을 들려서 밥도 먹을 수 있고 잠도 잘 수 있는 이런 올레페이 기능도 함께 넣은 거예요. 你好。 除忒做得用App來尋路，偶來細路項乜有15隻旅客服務中心，來解決人客堵行路个時節堵著个各種問題，同時乜做得帶動還較多在地人對偶來細路个參與。 제주 올레 공식 안내소의 기능이라고 하면 아무래도 처음 오시는 분들에 대해서 친절하게 이제 길에 대해서 설명을 해드리는 그런 곳이라고 할 수 있겠고. 甚至歸路項還有兜地方个店仔，免費提供行路个人尞个空間。偶來細路連接个，毋單淨係當多條風景特色都無共樣个細路，還下摎在地居民个心連接起來，愛地方共榮，永續經營發展。除了重視摎地方項个經營，基金會乜當關心生態環境个永續，逐隻年都會辦兩擺Oleh Clean活動，恁樣就做得緊行路、緊清路項个垃圾。拿等結果摎垃圾袋歸路上做檢查，這群係用來掃路、探索維護組个成員，連每個機會來到1號路線項做清潔。用來掃路行路个人緊增加，乜出現了盡多个垃圾，一下就拈到當多，有煙盒、塑膠罐、飲料罐，靜下去看，還有人都坐著肚看到當大袋个垃圾。用來掃路探索維護組个工作當特別，早期係負責開發路線，用最接近自然个方式來打造細路。這大體係做大路修整摎剪樹仔這兜工作，大部分个時間還愛駛等車仔出任務。 제주도 내 전체 길을 예초를 하면서 지나가는 올레꾼들이 사탕 하나 주고요, 물 한 잔 주고 고맙다고 얘기해 주는 그게 제주올레를 탐사팀으로 유지할 수 있는 큰 원동력이 아닌가 생각을 합니다. 另外有盡多好行用來掃路个人，自家乜來自願維護掃路，保密基金會就發展出一項Oleh Clean活動，邀請用來學校學員摎行路个人，逐年第二禮拜摎第三禮拜个拜六，共下來守護濟州个自然環境，甚至還開放民眾參加，發起自願認證活動，頒發證書，所以這幾年參加維護个人會緊來緊多。 뭉치다 보니까 봉사 단체가 되는 거고요. 그러니까 제주올레가 어느 정도 형성이 되면서 아까 아카데미라는 과정이 있다 그랬잖아요. 아카데미 출신자들이 아카데미 쪽에서 우리도 제주올레에 뭔가 해야 되겠다라고 해서 생긴 게 크린올레고요. 基金會還特別請了大概12儕个green leader，分專業个人士來做清潔還過維護，同時乜做得提升在地民眾个就業機會。 제가 제주 올레 길을 끊임없이 이제 걷고 하다 보니까 같이 길을 걷는 올레꾼들이 좀 더 편안하고 안전하게 걸을 수 있도록 제가 조그만한 힘이라도 일조를 할 수 있다는 점에 대해서 자부심을 느끼고 大自家行當多用來掃路个時節，常透做得在樹仔項看到這个袋仔，這兜全部都係Oleh基金，佢兜來維護管理个，做得在大自家行路个時節，尋得到方向。 제주 이 도보 여행자들과 함께 같이 걸으면서 제주의 자연이라든가 역사라든가 지리라든가 아니면 식생이라든가 이런 이야기를 같이 이야기하면서 말 그대로 친구처럼 편안한 여기 걸으러 오는 사람이 행복을 얻기 위해서 걸으러 온 게 아니겠어요? 그러면 將袋仔搭好勢來，還過將路號標誌出歸淨，對佢个陌生度乜看得當熱情。這兜Oleh基金志工，大自家講係用來好朋友、輔導受雇者个意思。佢兜大體乜行忒掃路過後，就分這位个路寫到，改來這落座做志工，恁多年來，為行路个人指引方向，做到簡單个維護。 그러니까 가지 같은 거, 나뭇가지가 부러질 수도 있고, 그 사라질 수도 있으면은 올레꾼이 걷는데 어디 어디로 갈지를 모르잖아요. 그러니까 그런 때는 항시 다음날 아침에 일찍 나와서 그런 걸 점검을 또 하죠. 게다가 10코스를 걷고 나서는 제가 마음을 바꿨죠. 제주도에 정착을 하리라. 그래서 제주도에 정착을 했고 올레지기가 됐고 지금까지 아주 행복하게. 這條路線个維護摎保存，毋單淨需要公部門來𢯭手，用來掃路還係摎在地人摎團體來做合作，乜做好分工，共下來守護濟州个人文摎自然風情。跈等將鏡頭徙到還較南片來看，這位係臺灣个樟之細路。對天頂高看降下，看得著彎彎斡斡个細路，庄頭還過山林，台三線項个國家級步道終止細路，當有合庄个感覺，聯繫多元族群摎產業鏈，還有豐富个人文歷史，其中民風老路，還係當受著歡迎个步道之一。 步道安全，又講實在話，景色乜靚，盡重要恁仔獅潭這片个空氣水質當好。紅色个線橋脣頭，有一個當像童話世界樣仔个藍色細屋，這位係民風老路入口處个獅潭工作站。平常時除忒提供旅客資訊摎補給，這位个人還愛修整步道。 就負責獅潭到三灣到大湖這段个中間个山路的維護，哦，跟一些，譬如說他需要任何的資源，哦，譬如查詢任何資訊都可以找我們。當然，我們也會做一些推廣的活動。 大家共下出力，將樹仔擎到日頭項，步道修整師將步道項橫忒个樹仔徙走，因為長透堵著暴風落水，也係風災這兜天時變化，所以步道个修整還過維持，還愛佢兜來𢯭手。在千里步道協會摎客委會𢯭手下，這下終止細路成立步道工作站，除忒有苗栗獅潭民風古道，在關西、大隘、三灣、獅潭、降馬園、老關路，還過打蘭、東勢這兜位所，定定仔增加數量，工作站成立，乜分步道之間做得相互交流。 將這個步道个標準、施工个方式、路線个訂定，過呢，推動這個手工步道个志工个運動哈。歸套終止細路个這個管理个方式呢，在恁樣合作之下，一步一步建立。 為著會使民眾行入終止細路，2022年臺灣千里步道協會還推出了終止細路个老路護照，除忒有實用个功能，乜有益老路騎行个資訊，還過護照這下就會推出2.0个版本。 護照目前呢，試辦起來，大家詢問度很高，哦，幾多地方都已經無了，哦，大家都會講，哎，麼个時節會印啊，吼，那個集章點在哪裡，吼。然後我們現在接下來就是要把這個護照再進行改版，還有就是說沿線的服務機能怎麼樣提升。終止細路有盡多个路線乜做得認真仔來實驗，毋過當多位所都係較背角个，像這個苗栗知府个老路，就有一個實驗个路線係在派出所，毋過派出所在2023年个時節收忒過後，無位所好放，就放在路線會經過个伯公廟裡肚。護照接印仔个位置改變，乜看得出鄉村人口个流失還過發展毋平衡這兜問題。長期耕耘地方个李念興，識去過各地步道，乜去過濟州鳥來步道。佢講臺灣步道个問題，都係直向發展，大體都較等，所以路線都在偏鄉。公共交通个利便，還過觀光配套个串聯，係步道推廣摎經營最大个挑戰。 鄉下个公車系統慢慢仔都會崩潰哦，吼，有時節問題也會當多，交通个一個當大个問題。各位周邊的商家還串聯，有的位住宿點的安排會有一些盲點，這還需要慢慢的建構起來。 除忒基礎建設愛完善，仰般來建地方組織摎居民个認同感，乜係關鍵。 哦，所以其實我們從濟州偶來學到最大的就是公民社會的參與，就是不要仰賴，不要手心向上等著，哦，說，比如說政府的補助，它其實是透過民間自己組織跟活絡，把那個地方的經濟帶動起來，這個才是長遠之計。 民間團體乜講，臺灣步道生物物種有當多樣，係最大个特色摎優勢。步道个經營摎推廣，除忒需要地方耕耘摎合作，還係需要公部門資源來𢯭手，恁樣步道正做得發展到還較久、還較好。